ఈరోజు మనం ఒక ప్రశ్నతో మన వాక్యాన్ని ప్రారంభిద్దాం. సర్వసాధారణంగా ప్రశ్నించడం అనేటువంటిది మన ఈస్టర్న్ కంట్రీస్లో, మరి ముఖ్యంగా మన యొక్క భారతదేశంలో ఒక చెడు అభిప్రాయం అనేటువంటిది ఉంది. అందుకే మనకున్న ఒక నానుడి ఏమిటంటే, మరి ప్రశ్నించడం అనేటువంటిది ఒక తప్పుగా పరిగణించబడుతుంది. అనుమానం పెనుభూతమని. అయితే వెస్ట్రన్ కంట్రీస్లో ప్రశ్నించడం అనేటువంటిది ఒక మంచి ఉద్దేశం. సత్యాన్ని కనుగొనటం లేదా కొత్త విషయాన్ని తెలుసుకోవచ్చు. ఆ ప్రశ్నించడం ద్వారా అనేకమైనటువంటి నూతనమైనటువంటి విషయాన్ని తెలుసుకోవచ్చు అనేటువంటి ఆలోచన ఉన్నది. ఈరోజు ఒక ప్రశ్నతో మన యొక్క వాక్యాన్ని మనం ప్రారంభిద్దాం. అదేమిటంటే, యేసు ప్రభు ఎవరు? హూ ఈజ్ జీసస్ అనే విషయాన్ని మనం జ్ఞాపకం చేసుకుందాం. ఇదే విషయాన్ని యేసు ప్రభు వారు కూడా ఆయన శరీరధారిగా ఈ భూమి మీద ఉన్నప్పుడు ఆయన చుట్టూ ఉన్నటువంటి శిష్యులను అడిగినట్టు మనం ఈ ప్రశ్న చూడగలం. దాన్ని మనం ఒకసారి వాక్యంలో చూద్దాం. అది మత్తయి సువార్త 16వ అధ్యాయము 13వ వచనం నుండి 16వ వచనం వరకు నేను చదువుతాను. సో, యేసు ఫిలిప్పుదైన కైసరయ ప్రాంతంలోకి వచ్చి, మనిషి కుమారుడు ఎవడని జనులు చెప్పుకొనిచున్నారని తన శిష్యుల్ని అడుగగా, వారు కొందరు బాప్తిస్మిచ్చి యోహాననియు, కొందరు ఏలియా అనియు, కొందరు ఇర్మియా అనియు, లేక ప్రవక్తలలో ఒకడని చెప్పుకొనిచున్నారని. అందుకైనా మీరైతే నేను ఎవడని చెప్పుకొనిచున్నారని వారిని అడిగాను. అందుకు సీమోను పేతురు, నీవు సజీవుడవగు దేవుని కుమారుడు అయిన క్రీస్తు అని చెప్పాను. ఈ వాక్యాన్ని మనం గమనించినట్లయితే, యేసు ప్రభు వారు ఫిలిప్పుదైన కైసరయ ప్రాంతంలో మరి ఆయన శిష్యుల్ని, అక్కడ ఉన్నటువంటి వారందరినీ ఒక ప్రశ్న అడిగారు. అదేంటంటే, నన్ను గూర్చి మనుషులు ఏమనుకుంటున్నారని అడిగినప్పుడు వారు చెప్పినటువంటి సమాధానం ఏమిటంటే, నీవు ఒక మరి బాప్తిస్మిచ్చి యోహానని, కొందరేమో ఇర్మియా అంటున్నారు, కొంతమంది ఏలియా అంటున్నారు, అలాగే ప్రవక్తలో నీవు ఒకడు అనుకుంటున్నారని యేసు ప్రభు వారికి సమాధానం ఇచ్చినట్టు మనం చూడగలం. అయితే మీరు నన్ను ఏమనుకుంటున్నారని అడిగినప్పుడు శిష్యులందరిలో మరి పేతురు సమాధానం ఇచ్చినట్టు మనం చూడగలం. అంటే మెజారిటీ ఆఫ్ ది డిసైపుల్స్లో, మెజారిటీ ఆఫ్ ది శిష్యుల్లో వారికి ఉన్నటువంటి అభిప్రాయాన్ని మన ఆ శిష్యుల్లో ప్రధానుడైనటువంటి పేతురు ఈ విధంగా చెప్తున్నాడు, నీవు సజీవుడవగు దేవుని కుమారుడైన క్రీస్తు అని. వెంటనే యేసు ప్రభు వారు చెప్పినటువంటి సమాధానం ఏంటంటే, ఇది నీకు రక్త మాంసములు మరి తెలియజేయలేదు, కానీ మరి దేవుడే, నా పరలోకమందు ఉన్నటువంటి తండ్రి నీకు తెలియజేశాడని చెప్తున్నారు. మరి ఆయన సొంత వారు కూడా ఆయన్ని గుర్తెరగలేనటువంటి స్థితిలో ఉన్నారు. యేసు ప్రభు వారు మరి ఈ భూమి మీదకు శరీరధారిగా ఒక దేవునిగా ఆయన ఈ భూమి మీదకి వచ్చిన ఆయన సొంత ప్రజలు ఆయన గుర్తెరగిన వారిగా మనం చూస్తూ ఉన్నాం. అయితే పేతురు చెప్పినటువంటి సమాధానం ఒక చాలా అద్భుతమైనటువంటి సమాధానంగా మనం చూడొచ్చు. అదేమిటంటే, సజీవుడవగు. సజీవుడని ఎవరిని చెప్పగలం? దేవుని మాత్రమే మనం సజీవుడు అని చెప్పగలం. సమాధానం ఆయన సజీవుడు అని మాత్రం దేవునికి మాత్రమే మనం ఆపాదించగలం తప్ప మరి ఎవరికి కూడా మనం ఆపాదించలేము. అలాగే నీవు దేవుని కుమారుడు అని ఆయన చెప్తున్నాడు. దేవుని కుమారుడు అంటే హెబ్రీయులకు లేదా యూదులకు చాలా చక్కగా అర్థం తెలుసు. అంటే దేవుని కుమారుడు అంటే దేవునికి పుట్టాడని కాదు, కానీ దేవుని కుమారుడు అంటే దేవునితో సమానుడు లేదా దేవుడు అనే విషయాన్ని అది తెలియజేస్తుంది. మూడవదిగా క్రీస్తు అని చెప్తున్నాడు. అంటే నీవే మేము ఎదురు చూస్తున్నటువంటి మెస్సయ్యవు లేదా మా రక్షకుడవు, నీవే అభిషక్తుడు అనే విషయాన్ని తెలియజేస్తున్నాడు. అయితే దేవుడు చెప్పిన మాట ఏంటంటే, పేతురు, ఇది నీకు మనుషులు ఎవరు తెలియజేయబడలేదు, కానీ ఆ దేవుడే నీకు తెలియజేశాడని చెప్పినప్పుడు ఆ యొక్క మాటను వారు చెప్పినట్టు మనం చూడగలం. మనం ఒకసారి ఆలోచన చేస్తే, మరి బైబిల్ యేసు ప్రభు వారి గురించి ఏం చెప్తుంది, అసలు యేసు ప్రభు వారు ఎవరు అనే విషయాన్ని మనం చూసినట్లయితే, దానికంటే ముందు ఒక ప్రశ్న మనం వేసుకుందాం. ఇంత గొప్ప విశ్వంలో దీన్ని సృష్టించినటువంటి దేవుడు ఒక్కడేనా, లేక చాలామంది దేవుళ్ళు ఉన్నారనే విషయాన్ని మనం చూద్దాం. ఓ చిన్న కథ మీతో చెప్పాలని ఆశపడుతూ ఉన్నాను. ఒకరోజు ఒక ఊరిలో నలుగురు గుడ్డి వాళ్ళు ఉన్నారు. వారందరూ కూడా ఆ ఊరు గవిని దగ్గర కూర్చున్నప్పుడు, ఆ రచ్చబండ దగ్గర కూర్చున్నప్పుడు అనేక మంది మరి మనుషులు వారు మాట్లాడుకున్నటువంటి మాటలు వారు విన్నారు. అదేంటంటే, ఆ యొక్క ఊరికి దగ్గరలో ఒక సర్కస్ వచ్చింది. ఆ సర్కస్లో మరి అనేకమైనటువంటి జంతువుల గురించి, మరి ముఖ్యంగా ఏనుగు గురించి వారు మాట్లాడటం విన్నప్పుడు ఆ గుడ్డి వాళ్ళకు కూడా ఒక ఆశ కలిగింది. అదేమిటంటే, మేము కూడా ఆ సర్కస్కి వెళ్ళి
మరి అక్కడ ఉన్న జంతువులు మరి తాకి చూడాలి, ఎందుకంటే వారు గుడ్డివారు కనుక ఆ సర్కస్లో ఉన్నటువంటి జంతువుని చూడలేరు కనుక కనీసం మనం తాకి చూసి ఆ ఏనుగు ఎలా ఉందో తెలుసుకోవాలని ఒక ఆశ వాళ్ళు కలిగినప్పుడు ఆ యొక్క గుడ్డి వాళ్ళు మరి ఒక సహాయంతో సర్కస్కి వెళ్ళి ఆ సర్కస్లో ఉన్నటువంటి మేనేజర్ని మరి బ్రతిమలాడుకొని ఆ ఏనుగును తడిమి చూడాలని ఆశ కలిగి వారు దాన్ని తడిమి చూసినట్టు మనం చూడగలం. అయితే మొదటివాడు వెళ్ళి ఆ ఏనుగును తాకి చూసినప్పుడు ఆ తొండాన్ని అతను పట్టుకొని అతను ఏమనుకున్నాడంటే అది ఒక పెద్ద పాము అని అతను అనుకున్నాడు. రెండో వాడు వెళ్ళి ఆ యొక్క ఏనుగు కాలుని పట్టుకొని ఇది ఒక అరటి చెట్టులాగా ఉంది కాబట్టి ఏనుగు ఒక అరటి చెట్టు అని అతను చెప్పడం ప్రారంభించాడు. అలాగే మూడో వాడు వెళ్ళి ఆ ఏనుగును మరి ఆ యొక్క పొట్టని అదంతా కూడా తడిమి ఇది ఒక పెద్ద గోడలా ఉంది కనుక ఇది ఏనుగంటే ఒక గోడ అనేటువంటి డెఫినేషన్ లేదా ఒక అభిప్రాయానికి వచ్చినట్టు మనం చూడగలం. అలాగే చివరి వాడు కూడా ఏనుగు దగ్గరికి వెళ్ళి దాన్ని తడిమి చివరిగా దాని తోకను పట్టుకొని తడిమి చూసి ఏనుగంటే ఒక తాడు అనేటువంటి విషయాన్ని తెలియజేశాడు. సో వీళ్ళు నలుగురు కూడా తర్జన పడుతూ ఏనుగంటే పాము అని ఒకరు, ఏనుగంటే అరటి చెట్టు అని ఒకరు, ఏనుగంటే ఒక పెద్ద గోడని, తోక పట్టుకున్నవాడేమో ఏనుగంటే ఒక పాము అని ఒక త్రాడని, ఈ విధంగా నలుగురు తర్జన చేసుకుంటూ ఆ సర్కస్ నుంచి బయలుదేరి తమ గ్రామానికి వస్తూ ఉన్నారు. ఒకరు వాగ్వాదము మరి వచ్చి ఒకరినొకరు మరి అరుచుకుంటూ వారు డిస్కషన్ చేసుకుంటూ వస్తున్నప్పుడు ఆ మార్గాన వెళ్తున్నటువంటి ఒక వ్యక్తి వచ్చి ఆ గుడ్డి వాళ్ళ దగ్గరకు వచ్చి అడుగుతున్నాడు, మీరు ఏంటి మీరు డిస్కస్ చేస్తున్నారు, వాగ్వాదం చేసుకుంటున్నారని అడిగినప్పుడు, ఇదిగో మేము సర్కస్కి వెళ్ళాం, సర్కస్లో ఏనుగుని చూసాం, ఇదిగో ఈ మొదటి వాడేమో ఏనుగు మరి పాము లాగుంది అన్నాడు, రెండో వాడిని నేనేమో అరటి చెట్టులాగా ఉంది అన్నాను, మూడో వాడేమో గోడలాగా ఉందన్నాడు, నాలుగో వాడు మరి తాళ్ళలాగా ఉందన్నాడు. అయితే ఏనుగు ఎలా ఉంటుందో మీరు చెప్పండి, మేము కళ్ళు లేని వాళ్ళం, నీకైతే కళ్ళు ఉన్నాయి మీరు చూశారు కదా అని అడిగినప్పుడు ఆ వ్యక్తి సమాధానం అంటున్నాడు, నాలుగిట్లో ఏదనుకున్నా పర్వాలేదు అని చెప్పారు. అయితే ఆ గుడ్డి వాళ్ళు ఆ వ్యక్తి వెళ్ళిపోయిన తర్వాత వాళ్ళకి ఒక విషయం చెప్పారు, అదేంటే అరే మనం గుడ్డి వాళ్ళం, మనం చూడలేము కాబట్టి మేము 4 అభిప్రాయం కలిగి ఉన్నాం, వాడు కళ్ళున్నాయి చూశాడు కానీ వాడేంటారు నాలుగిట్లో ఏదో ఒకటి అనుకోమంటున్నాడు అని వాళ్ళు అతని గురించి చెప్పినట్టు మనం చూడగలం. ఈ యొక్క చిన్న కథలో నుంచి ఒక సత్యాన్ని మనం గ్రహించవచ్చు. అదేమిటంటే సత్యం ఎప్పుడు కూడా సత్యమే. అది సత్యాన్ని మన పర్స్పెక్టివ్లో మన అభిప్రాయ ప్రకారం సత్యం అనేటువంటిది ఉండదు, సత్యం అనేటువంటిది మారిపోదు, సత్యం ఎప్పుడు కూడా సత్యమే. అలాగే ఇంత పెద్ద బ్రహ్మాండంలో ఇంత పెద్ద విశ్వంలో దేవుడు అనేవాడు ఒకడే ఉంటాడా లేక అనేక మంది కూడా దేవుళ్ళుగా పరిగణించబడతారా అనే విషయాన్ని మనం చూసినట్లయితే ఇంత పెద్ద బ్రహ్మాండం 7 కాంటినెంట్లు కలిగినటువంటి ఈ యొక్క మరి విశ్వంలో సుమారు 250 మరి దేశాలు కలిగినటువంటి ఈ విశ్వంలో అలాగే 700 కోట్ల జనాభా కలిగి సుమారు 6,900 మరి అధికారికమైనటువంటి భాషలు కలిగినటువంటి ఈ విశ్వంలో సుమారు ప్రతి సెకనుకు 4 పుడుతూ ప్రతి సెకండ్కి 2 చనిపోతున్నటువంటి ఇంత పెద్ద విశ్వంలో అలాగే 32% క్రైస్తవత్వం కలిగి అలాగే మరి హిందుత్వం ఏమో 20%, అలాగే ఇస్లాం 20%, హిందుత్వము 13%, బుద్ధిజము మరి 6.5%, చైనీస్ కన్ఫ్యూజనిజం ఫాలో అయ్యేటువంటి చైనీస్ మరి 6.4%, సిక్కులు 0.3%, అలాగే యూదులు 0.2%. ఇలా ప్రపంచంలో అనేకమైనటువంటి మతాలు అనేకమైనటువంటి దేవుళ్ళు కలిగినటువంటి ఈ విశ్వంలో అసలు దేవుడు ఎవరు, దేవుడు అనేవాడు ఒకడే ఉంటాడా లేకపోతే అనేక మంది ఉంటారా అని ఆలోచన చేస్తే దేవుడు అనేటువంటి పదాన్ని గనక మనం నిర్వచనాన్ని చూడగలిగితే దేవుడు అనేటువంటి వాడు ఒక సుప్రీం బీయింగ్. ఆయనకు కొన్ని మరి యాట్రిబ్యూట్స్ క్యారెక్టరిస్టిక్స్ మనకు ఉన్నట్లు మనం చూడగలం. ఆయన్నే మనం దేవుడు అంటాం. కాబట్టి అందరూ దేవుళ్ళు అయిపోరు. ఒక దేశానికి ఒక దేవుడు, ఇంకొక దేశానికి ఇంకో దేవుడు, ఒక కులానికి ఒక దేవుడు, ఒక మతానికి ఒక దేవుడు, ఒక వర్ణానికి ఒక దేవుడు. అవి మనుషులుగా మన ఆలోచనలతో మనం చూసినట్లు మనం ఆలోచన ద్వారా మనం స్థాపించుకున్నటువంటి లేదా మనం కల్పించుకున్నట్టుగా మనం గ్రహించవచ్చు. అయితే ప్రపంచం మొత్తంలో కూడా దీన్ని శాసించేవాడు, దీన్ని నడిపించేవాడు, దీన్ని సృష్టించినటువంటి వాడు ఒకే ఒక్కడు, ఆయనే దేవుడుగా మనం చెప్పవచ్చు. అయితే ఇంత పెద్ద బ్రహ్మాండంలో ఎవరు దేవుడు? క్రైస్తవ కోణంలో నుంచి చూసినట్లయితే యేసు ప్రభు వారిని ఒక దేవుడిగా మనం చూడగలం. ఆయన నరావతారిగా శరీరం ధరించుకుని ఈ భూమి మీదకి వచ్చాడని విశ్వసిస్తూ ఉంటారు. అది హైందవుల్ని చూసినట్లయితే వారికి 3,000,000 మంది దేవతలు దేవుళ్ళు వారు కలిగి ఉన్నారు. అలాగే యేసు ప్రభువుని కూడా వారు ఒక దేవుడిగా పరిగణించవచ్చు.
లేదు ముస్లిమ్స్ మనం చూసుకున్నట్లయితే యేసు ప్రభు వారిని కేవలము ఒక ప్రవక్తగా మాత్రమే వారు పరిగణిస్తారు. వారి యొక్క మత గ్రంథం అనేటువంటి ఖురాన్లో కూడా ఈ యొక్క యేసు ప్రభు యొక్క ప్రస్తావన ఉంది కనుక వారు ఒక ప్రవక్తగా వారిని గ్రహిస్తారు. ఇలా చూసుకున్నట్లయితే ప్రపంచంలో చాలామంది దేవుళ్ళు ఉన్నారు. ఈవెన్ యేసు ప్రభువుని కొంతమంది దేవుడిగా పరిగణిస్తారు, కొంతమంది ప్రవక్తగా పరిగణిస్తారు. అదే విషయాన్ని మనం ప్రారంభంలో చెప్పినట్టు రీతిగా యేసు ప్రభు వారు ఆయన ప్రశ్నించినప్పుడు, నన్ను గురించి మనుషులు ఈ లోకం ఏమనుకుంటుంది అని అడిగినప్పుడు వారు చెప్పిన సమాధానం, నీవు బాప్తిస్మిచ్చి యోహాన్ అని, కొంతమంది ఏలియా అని, కొంతమంది ఇర్మియా అని, కొంతమంది ప్రవక్తల్లో ఒకడని సమాధానం చెప్పారు. కానీ అక్కడ ఉన్నటువంటి శిష్యులు చెప్పినటువంటి మాట ఏంటంటే, సజీవుడు వగు నీవు మనుష్య కుమారుడివైన క్రీస్తు అని తెలియజేశారు. దాని అర్థం ఏంటంటే యేసు ప్రభువారు దేవుడు అని. అయితే ఈ లోకంలో చాలామంది దేవుళ్ళుగా పరిగణిస్తున్నటువంటి వారు ఉన్నారు, చాలామంది అవతార పురుషులుగా కూడా ఉన్నారు. అయితే వారికి యేసు ప్రభు వారికి ఉన్నటువంటి ఒక ప్రత్యేకత ఏమిటో మనం ఈరోజు చూద్దాం. ఈ లోకంలో ఏ వ్యక్తికి, ఏ దేవునికి, ఏ అవతార పురుషునికి, లేదంటే ఏ ఫిలాసఫర్కి ఈ లోకంలో గొప్ప వ్యక్తులుగా, గొప్పవారిగా, ఒక దైవాలుగా పిలువబడినటువంటి వారికి కూడా లేనటువంటి ఒక ప్రత్యేకత యేసు ప్రభు వారిలో ఉంది. ఆ ప్రత్యేకతలో చాలా ప్రత్యేకతలు ఉన్నాయి. అయితే ఈరోజు 2 ప్రత్యేకతలు మనం చూద్దాం. దాంట్లో మొదటిది ఆయన యొక్క జన్మము, ఆయన వర్జిన్ బర్త్ అంటే కన్యకు ఆయన పుట్టినటువంటి విధానము. రెండవది పునరుద్ధానము, రిజరక్షన్. ఈ 2 విషయాల్లో ప్రపంచంలో ఉన్నటువంటి ఏ దేవునికి, ఏ అవతార పురుషుడికి లేనటువంటి ఒక ప్రత్యేకత యేసు ప్రభు వారిలో ఉన్నట్టు మనము చూడగలము. ఆయన యొక్క జన్మము, ఆయన యొక్క పునరుద్ధానము. సో మొదటిది వర్జిన్ బర్త్ అంటే కన్యకు ఆయన జన్మించటం. ఇది కొన్ని వందల వేల సంవత్సరాల క్రితం కూడా యేసు ప్రభు వారిని గూర్చి పాత నిబంధన గ్రంథంలో ఎన్నో ప్రవచనాలు ఉన్నాయి. అవన్నీ నెరవేర్పుగా ఆయన కన్యకు జన్మించినట్టు మనం చూడగలం. ఈ విషయాన్ని ఒకసారి మనం బైబిల్లో చూసినట్లయితే లూకా సువార్త 1వ అధ్యాయము 34వ వచనాన్ని నేను చదువుతాను. అందుకు మరియా, నేను పురుషుని ఎరుగిన దాననే, ఇదెలాగు జరుగునని దూతతో అనగా, దూత, పరిశుద్ధాత్మ నీ మీదకు వచ్చును, సర్వోన్నతుని శక్తి నిన్ను కమ్ముకొనును గనుక పుట్టబో శిశువు పరిశుద్ధుడై దేవుని కుమారుడు అనబడును. ఇక్కడ చూసినట్లయితే గాబ్రియేలు దూత మరియతో చెప్పినటువంటి మాట ఏమిటంటే, నీవు ఒక కుమారుని కంటావు, ఆయన దేవుని కుమారుడు, ఆయన పరిశుద్ధుడు అని చెప్పినప్పుడు మరియ చెప్పినటువంటి సమాధానం ఏంటంటే, అయ్యో నేను పురుషుని ఎరుగున దాన్ని కదా, ఇది ఎలా సాధ్యము అంటున్నప్పుడు, ఆయన పరిశుద్ధాత్మ నీ మీదకు వస్తుంది, సర్వశక్తిని యొక్క శక్తి, కృప నీ మీద వస్తుంది కనుక నీవు దేవుని కృపతో ఓ కుమారుని కంటావు, ఆయన పరిశుద్ధుడు, దేవుని కుమారుడు అని చెప్పారు. అయితే ఇక్కడ మనం చూసినట్లయితే యేసు ప్రభు వారి యొక్క జన్మం ఆయన సర్వసాధారణంగా ఈ భూమి మీద పుట్టేటువంటి మానవుల రీతిగా లేదని మనం చెప్పచ్చు. ఎందుకంటే పురుషు యొక్క ప్రమేయం లేకుండా ఎక్కడ కూడా గర్భం ధరించడం అది అసంభవం. అయితే యేసు ప్రభు వారి యొక్క జన్మము ఒక ప్రత్యేకమైనటువంటిది. పరిశుద్ధాత్మ, ఇట్ ఈస్ ఎన్ ఇమ్మెటీరియల్, అంటే ఒక పరిశుద్ధ ఆత్మ, స్పిరిట్ ఒకటి, అలాగే మరియా మెటీరియల్, మరియా యొక్క గర్భం, ఈ 2 కూడా యేసు ప్రభు వారి యొక్క పుట్టుకకు అది ఎంతో తోడ్పడిందని చెప్పి కూడా మనం చూడొచ్చు. అయితే ఇక్కడ మరియా ఆమెమి దేవత కాదు, లేదా దేవుడిగా పరిగణించాల్సిన అవసరం లేదు. కేవలం మరియను దేవుడు ఒక వెజల్గా ఆయన ఉపయోగించుకున్నాడనే విషయాన్ని మనం తెలుసుకోవచ్చు. అయితే ఇది సాధ్యమవుతుందా అని మనం అనుకోవచ్చు. ఇంత పెద్ద విశ్వాన్ని దేవుడు సృష్టించినప్పుడు తన నోటి మాట చేత ఆయన ఒక శరీరధారిగా ఈ భూమి మీదకు వచ్చి, ఆయన మనుషుల సహాయం లేకుండా ఆయన భూమి మీదకు రావటం అనేటువంటిది అది గొప్ప విచిత్రం ఏమీ కాదు. అది దేవుడికి మాత్రమే సాధ్యమవుతుంది, కానీ మానవులకు అది సాధ్యమయ్యేటువంటి విషయం కాదు. అయితే యేసు ప్రభు వారి యొక్క జన్మము, ఆయన వర్జిన్ బర్త్ లేదా కన్యకకు పుట్టడానికి ఒక ప్రాముఖ్యత ఏమిటి అని ఆలోచన చేస్తే, ఈ భూమి మీద పుట్టినటువంటి ప్రతి వ్యక్తి కూడా పాపంతో ఆయన జన్మించినట్టు మనం చూడగలం. ఎందుకంటే మొదటి ఆది దంపతులైనటువంటి ఆదాము చేసినటువంటి పాపము జనరేషన్గా, అంటే తరం వెంబడి తరము, ఆ ఆదాము మొదలుకొని ఈ రోజు వరకు కూడా ప్రతి ఒక్కరి మీద కూడా పాపం అనేటువంటిది అది స్థాపించబడినట్టుగా మనం చూడగలం. అయితే యేసు ప్రభువు వారు ఆయన కన్యకకు పుట్టడం ద్వారా ఆయన ఈ పాపం అనేటువంటిది ఆయన మీద లేకుండా ఆయన దేవుడిగా పరిగణించినట్లు మనం చూడగలం.
దేవుడు 100% ఆయన మానవుడు, అలాగే 100% ఆయన దేవుడు. కనుక ఈ యొక్క వర్జిన్ బర్త్ అనేటువంటిది కేవలము యేసు ప్రభువారికి మాత్రమే సాధ్యమైంది. ప్రపంచంలో ఏ వ్యక్తికి కూడా, ఏ యొక్క అవతార పురుషునికి కూడా అటువంటి జన్మం లేదని చెప్పడానికి నేను ఎంతో అతిశయపడుతూ ఉన్నాను. రెండవది మనం చూసినట్లయితే రిజరెక్షన్, పునరుద్ధానము. ఈ పునరుద్ధానం అనేటువంటిది క్రైస్తవ్యంకి చాలా ప్రాముఖ్యమైనటువంటిది. ఈ పునరుద్ధానం కూడా మనకు కేవలం యేసుక్రీస్తు ద్వారా మాత్రమే మనకు కూడా అది వస్తుందనే విశ్వాసంతో ప్రతి ఒక్క క్రైస్తవుడు జీవిస్తుంటాడు. అయితే యేసు ప్రభువారు దేవుడు అనటానికి ఒక రెండో ప్రత్యేకమైనటువంటిది ఏమిటంటే పునరుద్ధానం. అసలు పునరుద్ధానము ఎందుకు అంత ప్రాముఖ్యమైనది అని మనం ఆలోచన చేస్తే, సో ఆ పునరుద్ధానము యేసు ప్రభువారి యొక్క దైవత్వాన్ని గురించి తెలియజేస్తుంది. అంత మాత్రమే కాదు, ఆయన మెస్సయ్య అని తెలియజేస్తుంది. ఎందుకంటే పునరుద్ధానం, ఒక మానవుడు పుట్టిన తర్వాత ఆయన చనిపోతాడు. చనిపోయినటువంటి వ్యక్తి తిరిగి అతడు లేపబడకపోతే అది మానవుని జీవితం అంతటితో అంతమైపోతుంది. అలాగే దేవుడిగా ఈ భూమి మీదకి వచ్చినటువంటి యేసు ప్రభువారు, శరీరధారిగా వచ్చినటువంటి దేవుడుగా ఉన్నటువంటి యేసు ప్రభువారు ఈ భూమి మీదకి వచ్చి ఆయన చనిపోయి ఒకవేళ పాత పెట్టబడిన తర్వాత ఆయన పునరుద్ధానుడు కాకపోతే ఆయన దైవత్వానికి అర్థం ఉండదు. కాబట్టి ఆయన పునరుద్ధానము ఆయన యొక్క శక్తిని, ఆయనకున్నటువంటి దైవత్వానికి సూచనగా మనము చెప్పుకోవచ్చు. రెండోది మనం చూసినట్లయితే యేసు ప్రభువారి యొక్క పునరుద్ధానము ఆయన పాపం లేనటువంటి వాడిగని ఆయన యొక్క క్యారెక్టర్ని గురించి ఆయన మనకి తెలియజేస్తుంది. అలాగే మనం ఈ పునరుద్ధానాన్ని కనుక మనం చూసుకున్నట్లయితే పాత నిబంధన గ్రంథంలో ఎన్నో వేల సంవత్సరాల క్రితము ఆయన జననము, ఆయన యొక్క సఫరింగ్ గురించి, ఆయన యొక్క పునరుద్ధానాల గురించి చెప్పబడినటువంటి లేఖనాలన్నీ కూడా నెరవేరబడినట్లుగా, అవి యేసుక్రీస్తులో పరిపూర్ణమైనట్లుగా మనం చూడగలం. దీన్ని బట్టి మనం చెప్పచ్చు యేసు ప్రభువారు ఆయన దేవుడు అని. మరొక విషయాన్ని మనం చూసినట్లయితే ఆయన్ని పాతి పెట్టబడినటువంటి లేదా సమాధి చేయబడినటువంటి ఆ సమాధి మనం చూసినట్లయితే ఖాళీగా ఉన్నట్లు, నేటికి ఈరోజు కూడా యేసు ప్రభువారి యొక్క సమాధి ఖాళీగా ఉన్నట్టు మనం చూడగలం. ఈ భూమి మీద ఎంతోమంది గొప్పవారు, రాజులు, ఎంతోమంది అవతార పురుషులు, వారందరినీ మనం చూసినట్లయితే వారందరూ భూమి మీద కొంతకాలం జీవించిన తర్వాత మరణించారు. మరణించినటువంటి వారి సమాధులు ఏవి కూడా ఖాళీగా లేవు. కానీ యేసు ప్రభు వారి యొక్క సమాధి ఖాళీగా ఉందని చెప్పడానికి నేను ఎంతో అతిశయిస్తూ ఉన్నాను. మరొక విషయాన్ని మనం చూసినట్లయితే ఆయన పునరుద్ధానాన్ని గురించి మనకు వాస్తవాలు ఏమన్నా ఉన్నాయా అంటే, ఖాళీ సమాధితో పాటు ఆయన పునరుద్ధానాన్ని మరి ప్రత్యక్షంగా చూసినటువంటి వారు అనేక మంది ఉన్నారు. వారిలో పౌలును కూడా మనం చూసుకున్నట్లయితే ఈ పౌలు యేసు ప్రభు వారిని, సంఘాన్ని హింసిస్తున్నటువంటి ఈ పౌలు ఆ దమస్సు మార్గంలో సజీవుడైనటువంటి యేసు ప్రభువుని ఆయన దర్శించినప్పుడు ఆయన కొరకు అనేకమైనటువంటి కార్యాలు చేసి అనేక మందిని క్రైస్తవులుగా మార్చినట్టు మనం చూడగలం. అలాగే ఆయన పునరుద్ధానాన్ని ఆయన ప్రకటించినట్టుగా కూడా మనం చూడగలం. ఇక ఇలాగ చూసినట్లయితే మొదటి శతాబ్దంలో కొన్ని వందల వేల మంది మరి క్రైస్తవులు హతసాక్షులు ఇవ్వడానికి కూడా దేవుని కోసం మరణించడానికి ఎంతో ఇష్టపడ్డారు. మనం జాగ్రత్తగా గమనిస్తే ఒకవేళ పునరుద్ధానమే లేకపోతే, ఒకవేళ యేసు ప్రభువారు నిజంగా పునరుద్ధానుడు అవ్వకపోతే మరి ఎందుకు అంత చిన్న విషయాన్ని, ఒకవేళ అది అసత్యమైతే ఎందుకు వాళ్ళ ప్రాణాల సహితము వారు త్యాగం చేయడానికి వాళ్ళు ఇష్టపడ్డారు అని మనం ఆలోచన చేస్తే ఆయన పునరుద్ధానం అనేది సత్యం అనే విషయాన్ని మనం చూడగలం. యేసు ప్రభువారు పునరుద్ధానుడైన తర్వాత ఆయన శిష్యులు కనపరుచుకున్నారు. మరి 500 ఆయన ఆరోహణం అవుతూ 500 మందికి ఆయన కనపరుచుకున్నారు. ఈ రకంగా అనేక మందికి ఆయన కనపరుచుకున్నారు. ఆయన సజీవుడిగా ప్రత్యక్షంగా మరి యేసు ప్రభువారిని చూసినట్టు మనం చూడగలం. అలాగే నీరో చక్రవర్తి కాలంలో కూడా మనం చూసినట్లయితే క్రైస్తవుల మీద ఎంతో భయంకరమైనటువంటి హింస జరిగినట్టు మనం చూడగలం. మరి క్రైస్తవులందరినీ కూడా ఆయన గార్డెన్ పార్టీస్ చేసుకోవటం కోసం ఈ క్రైస్తవులందరినీ కూడా ఒక గుంజకు మరి చర్మాల్ని కట్టి ఆ గుంజకి వారిని మరి ఏలాడదీసి వారి మీద నూనె పోసి వెలిగించుకొని ఆ వెలుగులో వారు ఆ పార్టీస్ చేసుకున్నట్టు మనం చూడగలం. సింహాలకు, కుక్కలకు కూడా వేసేసినప్పుడు అవి కూడా చీల్చుకొని క్రైస్తవుల్ని చంపేసినట్టు మనం చూడగలం. ఇంత కిరాతకంగా, ఇంత భయంకరమైనటువంటి శ్రమలు మరి ఎందుకు అనుభవించారు అంటే వారికి తెలుసు ఈ జీవితం అయిపోయిన తర్వాత మేము శాశ్వతంగా యేసుతో లేదా దేవునితో మేము జీవించుతాం. ఎందుకంటే నా దేవుడు
పునరుద్ధానుడయ్యాడు కనుక మేము కూడా ఒకరోజు పునరుద్ధానము అవుతామని ఒక విశ్వాసంలో ఆ రోజు ఆది క్రైస్తవుల్లో ఉంది కనుక వారు తమ ప్రాణాలను తృణప్రాయంగా దేవుడి కోసం సమర్పించినట్టు మనం చూడగలం. ఇందుని బట్టి మనం ఆలోచన చేస్తే, ఇవన్నీ కూడా ఆలోచన చేస్తే యేసు పునరుద్ధానుడయ్యాడు అనే విషయం మనకి అర్థమవుతుంది. అయితే బైబిల్లో మొదటి కొరింథీయులకు రాసినటువంటి పత్రిక 15వ అధ్యాయంలో మనం చూసినట్లయితే పౌలు చాలా అద్భుతమైనటువంటి విషయాలను తెలియజేస్తున్నాడు. ఎందుకంటే కొరింథీలో కూడా చాలామంది ఈ యొక్క పునరుద్ధానాన్ని నమ్మనటువంటి వారు ఉన్నారు. అయితే పౌలు వారితో చెప్పినటువంటి మాట ఏంటంటే, ఒకవేళ పునరుద్ధానం లేకపోతే మనము యేసు ప్రభువునందు విశ్వాసం ఉంచడం వ్యర్థమే, అలాగే మనం యేసు ప్రభు వారి గురించి మేము ప్రకటించడం వ్యర్థమే, అలాగే యేసుప్రభు వారిని తాకి చూసినటువంటి మేము, లేదా మేము ఆయన ప్రత్యక్షంగా చూసినటువంటి మేము ఆయన గురించి అబద్ధ సాక్ష్యం చెప్పినట్టే ఒకవేళ పునరుద్ధానం లేకపోతే. అలాగే ఒకవేళ పునరుద్ధానం లేకపోతే స్టిల్ వీఆర్ ఇన్ ద సిన్ఫుల్ నేచర్, మన పాపానికి ప్రాయశ్చిత్తం జరగలేదు, మన పాపం ఇంకా మన నుండి వేరు చేయబడలేదు, మనకు రక్షణ లేదు ఒకవేళ పునరుద్ధానం లేకపోతే. అలాగే క్రీస్తునందు మరి నిద్రించిన వారు, క్రీస్తు కొరకు చనిపోయినటువంటి వారు నశించిపోయినట్లే ఒకవేళ పునరుద్ధానం లేకపోతే. అలాగే ఈ జీవితం ఒకవేళ నిజంగా పునరుద్ధానం లేకపోతే ఈ చిన్న జీవితంలో మనం ఎందుకు ఇంత మరి ప్రాబ్లమ్స్ మనం ఫేస్ చేయాలి? రండి కలిసి తిందాం, తాగుదాం, ఎంజాయ్ చేద్దాం ఒకవేళ నిజంగా పునరుద్ధానం లేకపోతే. అయితే ఓ మనుష్యుడా, ఒక్కసారి నువ్వు ఆలోచన చేయి. నువ్వు దుష్ట సాంగత్యము, మంచి నడవని చెడుపును గనక ఆలోచన చేయి. క్రీస్తు పునరుద్ధానం అనేటువంటిది సత్యం. ఒక గింజ లేదా ఒక విత్తనం భూమిలో పడి అది చనిపోయి ఎలాగా మొక్కగా అది ఒక వృక్షంగా అవుతుందో, అలాగే దేవుడు కూడా మరి చనిపోయి ఆయన పునరుద్ధానుడయ్యాడు. మొదటి ఆదామైనటువంటి ఆదాము ద్వారా పాపం ఎలా వచ్చిందో, కడపటి ఆదామని యేసు ప్రభువుల వారి ద్వారా పునరుద్ధానం కలిగింది కనుక ఆ పునరుద్ధానాన్ని మేము ప్రకటిస్తున్నామని చెప్పారు. నప్పుడు దేవుని బిడ్డలారా, ఈ రెండు విషయాలు మనం గమనించినట్లయితే యేసు యొక్క వర్జిన్ బర్త్, అలాగే రిజరక్షన్, యేసు ప్రభు వారి యొక్క పుట్టుక, ఆయన యొక్క పునరుద్ధానం అనేటువంటిది ఆయన దేవుడిగా మరి మనకు తెలియజేస్తున్న విషయాన్ని మనం జ్ఞాపకం చేసుకోవాలి. ప్రపంచంలో ఏ వ్యక్తికి, ఏ అవతార పురుషుడికి, ఏ దేవునికి, ఈ భూమి మీదకి శరీరధారకు వచ్చినటువంటి ఏ వ్యక్తికి లేనటువంటి ఒక ప్రత్యేకత ఏమిటంటే యేసు ప్రభు వారిలో ఉన్నది ఆయన జన్మము, ఆయన యొక్క పునరుద్ధానము. నేను ముగించే ముందు ఒక మాట చెప్తున్నాను. ఇంకా నువ్వు యేసు ప్రభువుని తెలుసుకోలేకపోతే, లేదు యేసు ప్రభువుని కేవలము నామకార్థంగా నువ్వు తెలుసుకున్నట్లయితే, యేసు ప్రభువుని ఇంకా నువ్వు రుచి చూడకపోయినట్లయితే ఇప్పుడే మంచి తరుణం. నువ్వు యేసు ప్రభువుని అంగీకరించు. యేసు ప్రభు అనుగ్రహించేటువంటి ఆ ఉచితంగా అనుగ్రహించేటువంటి రక్షణ నువ్వు పొందుకో. అయితే యేసు ప్రభువుని మనం రుచి చూసి తెలుసుకోవటం అంటే ఏంటి? ఏమీ లేదు. కేవలం మనం మారు మనసు పొందాలి. మన జీవితాన్ని, మన పాపపు జీవితాన్ని విడిచిపెట్టి యేసు ప్రభువుని మన సొంత రక్షణగా అంగీకరించాలి. అందుకే ఒక భక్తుడు ఈ విధంగా అంటున్నాడు. మర్రే మక్షి అనేటువంటి భక్తుడు ఏమంటాడంటే, ఒక్కసారి నువ్వు సిలువను చూసినప్పుడు నువ్వు రక్షించబడతావు, సిలువను తదేకంగా నువ్వు చూసినప్పుడు నువ్వు మరి పరిశుద్ధపరచబడతాడనే విషయాన్ని తెలియజేస్తున్నాడు. మనం యేసు ప్రభు వారిని ఒకసారి చూసినట్లయితే, అంటే సిలువలో యేసు ప్రభు వారు చేసినటువంటి త్యాగాన్ని కనుక మనం గుర్తించలేనట్లయితే, మన పాపాల నిమిత్తము ఆయన కలువరి సిలువలో ఏ పాపము లేనటువంటి దైవ కుమారుడు మన నిమిత్తం ఆయన చనిపోయాడు కనుక, నా స్థానంలో నీ స్థానంలో చనిపోయాడు కనుక ఆయన ఎందుకు చనిపోయాడనే విషయాన్ని నువ్వు గుర్తెరిగి నీలో ఉన్నటువంటి పాపాన్ని విడిచిపెట్టి యేసు ప్రభువును సొంత రక్షకునిగా అంగీకరించినట్లయితే మనకు రక్షణ అనుగ్రహించబడుతుంది. అది యేసు ప్రభువుని మనము నిజంగా దేవునిగా అంగీకరించడానికి సాధ్యమవుతుంది. కాబట్టి యేసు ఎవరో ఈరోజు మనం తెలుసుకున్నాం. యేసు ఎవరో అని మాత్రమే తెలుసుకోవటం కాదు, కానీ ఆయన మన జీవితాల్లోనికి ఆహ్వానిద్దాం. యేసు ప్రభువుని మనము అంగీకరించినట్లయితే మనకు రక్షణ కలుగుతుంది. యేసు రక్షించబడిన తరువాత పరిశుద్ధాత్మ మనతో, మన హృదయంలో ఉండి మనతో కలిసి ఆయన జీవిస్తాడు. దేవుడి మాటలు దీవించునుగాక.